윗집에 애가 셋이나 있어서 밤낮 안 가리고 쾅쾅쾅 거리면서 뛰어다니는데 층간소음이 장난이 아니었음. 내가 몇 번 올라가서 말해도 예 하면서 고칠 생각을 않더라고. 참다 누나가 개빡친 얼굴로 해결한다고 윗집에 올라갔음. 누나가 한 30분 정도 지나서 평온한 얼굴로 내려오더니 해결했다고 말하더라고. 그 이후로 며칠이 지났는데 아직 완전히 사라지진 않았지만 엄청 조용해짐. 내가 야식 먹으면서 물어봤음. 그런데 이 또라이가 내 동생이 조현병 환자인데 소음 때문에 자꾸 정신이 오락가락 하는데 나도 동생이 무슨 짓을 할지 몰라 무서우니까 제발 부탁드린다고 했어. 라고 했다. 이 누나 새끼가 졸지에 날 미친놈으로 만들어버렸음. 왠지 엘베 탈 때 사람들이 나랑 같이 안 타려고 하더라.